자, 이 그림은 행복한 메뚜기예요. 저 어린 시절에는 메뚜기가 많았어요. 논도 많이 보고 시골에 외갓집에 가면은 막 메뚜기 잡아서 막 먹었어. 대삼촌이 막 거주고 그랬거든요. 메뚜기, 어, 부쌍해. 어떻게 먹어 하다가 거주면 너무 맛있어서 짭짭거리고 먹었던 어린 시절. 지금은 아기들이 메뚜기를 모르죠? 그래서 한 번 어린 시절 추억을 되돌릴 겸 해서 메뚜기를 그려봤어요. 이렇게 벼를, 잘 익은 벼에서 너무 좋아하는 메뚜기. 행복한 메뚜기입니다. 메뚜기입니다. ** 아니, 후에 아멘